สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพระบรมราชาปัญญาจาวใต้ ยกทัพมาตี๋เมืองเจียงใหม่ โดยตั้งทัพอยู่ตี้เวียงเจียงตอง ก็โดนทัพของคนเมืองเฮาตี๋แตกไป ก๋านฮบครั้งนี้ทำหื้อเกิดวีรบุรุษหลายท่าน อย่างเช่นสามหาญแห่งเมืองเจียงของ ตี้ผมเกยเล่าไปแล้ว และก็แหมท่านนึ่ง ซึ่งเป๋นพญาเมืองพะเยา จื้อว่าหมื่นมอกลองพะเยา เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเถิงหมื่นมอกลองพะเยา ขุนหาญของคนเมืองเฮา หื้อท่านฟัง หลังจากจาวใต้หนีแตกไปเถิงดอยป่าก่อ หมื่นมอกลองพะเยาก็มายั้งกิ๋นข้าวงายกับหมู่พะเยา หมื่นแก้วนครยกพลเสิกมาตันก็ถามว่า มันมาเป๋นใผ มาอยู่ปายหน้ากูหั้น เขาก็ว่า หมู่เจ้าเมืองพะเยาบ่ดาย หมื่นแก้วนครก็ว่า เสิกมาบ่ฮบ มานั่งกิ๋นข้าวอยู่บ่ดาย หมื่นมอกลองพะเยาก็เกียดยิ่งนัก กล่าวด้วยเสียงอันดังว่า กูได้บ้านได้เมืองมาถวายเจ้าเหนือหัวบ่ฮู้กี่เมืองแล้ว ละอ่อนเมื่อวานซืนมาดูถูกกูป่านนี้ ว่าอั้น หมื่นมอกก็เอายาเส้นออกมาสามป้อน มาต้มได้สามหม้อตอง ก็หื้อจ๊างเม็งคุดกิ๋นจ๋นเสี้ยง แล้วขึ้นขี่จ๊างเม็งคุด ปาหมู่พะเยาขึ้นดอยป่าก่อไป ไปปะพญาเจลียงสุโขทัย กับพญากำแปงเพชรตี้ขี่จ๊างขวางอยู่ กับคนประมาณ 3,000 กว่าคน หมื่นมอกลองพะเยากับหมู่พะเยา ก็ใส่จ๊างเข้าตุ๊บยังดอยป่าก่อ จ๋นจ๊างหมู่จาวใต้ต๋ายตกดอยไป 10 กว่าตั๋ว หมู่ตี้เหลือก็แตกตื่นหนีล่นไปหาพระบรมราชาตี้ต้าคันได หมื่นมอกลองกับคนจาวพะเยา ก็ไล่ฆ่าไล่ฟันจาวใต้ต๋ายมากนัก ตี้ดอยป่าก่อตี้หั้น พระบรมราชาพญาจาวใต้ หันเสิกมาดังน้ำหลากก็หวั่นกั๋วยิ่งนัก พญาสองแควจึงว่า หื้อเจ้ารีบหนีไปก่อนเต๊อะ ข้าจะเอาพลเสิกเข้าสู้หมู่มัน ว่าแล้วก็นำจ๊างนำม้า 6,000 กว่าเครื่อง เข้าฮบกับหมื่นมอกลอง ด้วยก๋ำลังตี้นักกว่า เขาก็ล้อมฆ่าจ๊างเม็งคุด ยับเอาหมื่นมอกลองกับจาวพะเยาได้ พญาสองแควก็ว่า ท่านเป๋นแม่ทัพตี้เก่งกาจมีฝีมือยิ่งนัก ถ้ายอมสวามิภักดิ์กับพระบรมราชา จะแต่งตั้งหื้อเป๋นนายทัพใหญ่ของจาวใต้ ว่าอั้น หมื่นมอกลองก็ว่า จื้อว่าเป๋นคนหาญเมืองพะเยา กูบ่เกยกิ๋นข้าวป๋ายตองใผ หื้อตัดหัวหมู่กูเต๊อะ พญาสองแควก็ลงจากหลังจ๊าง มาคุกเข่าไหว้หมื่นหมอกลอง ยอมฮับในใจ๋เด็ดเดี่ยวของหมื่นหมอก แล้วก็สั่งตัดหัวหมื่นหมอกลองกับหมู่พะเยา เอาหัวหมื่นหมอกลองนำไปถวายหื้อพระบรมราชา พระบรมราชาก็นำพานทองมารองฮับหัวของหมื่นหมอกลอง มาตั้งวางอยู่ตี้พลับพลาตี้หั้น พญาบรมราชาผ่อหัวหมื่นหมอกลองพะเยาแล้วก็กล่าวว่า คนผู้นี้กล้าหาญแต๊หนอ ทำหื้อจาวเฮาต๋ายกับมันมากนัก บ่น่าเจื้อว่าจะเป๋นไปได้ ว่าแล้วก็สั่งพลเสิกแป๋งกระทงใบตองเหียงดงาม แล้วเอาหัวของหมื่นหมอกไหลลงน้ำปิงไปอย่างสมเกียรติของขุนหาญผู้ยิ่งใหญ่แห่งเมืองพะเยา ท่านผู้ฟังตี้เคารพครับ จากก๋านปะทะศึกของพระบรมราชากับหมู่คนเมืองเฮา โดยเฉพาะกับหมื่นหมอกลองเจ้าเมืองพะเยา ทำหื้อพญาเมืองใต้หวั่นกั๋วคนเมืองของเฮายิ่งนัก ปากั๋นยกทัพปิ๊กเมืองใต้ไปอย่างบอบช้ำ เรื่องนี้มีในบันทึกในต๋ำนานเมืองเจียงใหม่ของหมู่เฮา ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า กิ๋นหื้อปอต๊อง ย่องหื้อปอตั๋ว วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ